আসসালামু আলাইকুম, আশা করি আপনারা সব ভালা আছইন। আমরা বহুতে হয়তো জানি না, বর্তমানে আমি 4000 ফুট উপরে আমি আছি। আর দেখইন, 4000 ফুটর উপরে থাকিয়া ভিতর কিলা দেখা যায়, আর বার ভিতর কিলা দেখা যায়, আপনারা লগে থাকবা, ফুল ভিডিওটা দেখইন। আর কিছু মাত মাতিমু, আপনারা যারা আইছইন না বা বহুতে হয়তো বহুত ফ্লাইটর বিষয়ে বহুত জানইন না, আমরা বহুত মানুষ হয়তো ফ্লাইটে সফর করি কিন্তু বহুত জিনিস জানি না। বর্তমানে আমরা ফ্লাইট যখন নরমাল তার তল থাকি নিয়া উপরে উঠি যায়, উঠার বাদে রানিং স্টার্ট করি দেয়, তখন কমসে কম 3000 থাকি 4000 ফুট উপরে থাকে, মেঘর উপরে থাকে। অউ দেখতে পাররা আপনারা, বর্তমানে আমি মেঘর উপরে আছি, আমার তলে মেঘ, মেঘর যে চাকা আমরা তলে থাকি দেখি, তলে থাকি দেখার যে মেঘর চাকা দেখা যায়, এই মেঘর চাকা আমরা মেঘর উপরে আবার বাদে আর দেখা যায় না। তো উপর একদম ক্লিয়ার থাকে, মেঘ কিন্তু তলে থাকে, মেঘ কুনু উপরে থাকে না, মেঘর তলেদি ফ্লাইট যায় না। ফ্লাইট রানিং উঠে যখন ডাইরেক্ট মেঘর উপরে উঠে, অউ দেখইন। আর কুনু সময় যখন মৌসুম খারাপ হয়, আমি মুম্বাই ল্যান্ডিং করে আসলাম, গেছে ফিরে আমি বাড়িত যাইতে সময়কুর ভিডিও এগু। দেখইন নামতে সময় কিলা একটা বাড়াবাড়ি করে, যখন এই যে আপনার মেঘর চাকা ইটা ঢাকনাত লাগে, তখন ফ্লাইটে বহুত কাঁপে, তখন পুরা কেয়ারফুল থাকবার লাগি, বেল্ট লাগাইয়া থাকবার লাগি আমরারে পাইলটে অ্যানাউন্স করি দেয়। তো আপনারা যারা ভিডিও পুরা দেখরা, ইনশাআল্লাহ ভিডিওটা শেয়ার করি দিবা, আর বেশ বেশ করি লাইক করবা, কমেন্ট করবা আপনারা যারা সফর করছইন। আর দেখইন বর্তমান সময় কিলা বাড়াবাড়ি করের, মানে মেঘ কাটি কাটি নামের, যখন উঠে আর নামে, অউ টাইমে মেঘে খুব সাতায়, খুব বেজুতির মেঘর যে চাকাগুলা আছে, চাকা সাতায়। আর আমি বর্তমানে দেখইন আপনার আস্তে আস্তে ল্যান্ডিং অই যার। আরেকটা জিনিস কই ভাই, ফ্লাইট চড়ার লাখান বুরা লাগা জিনিস আর দুনিয়াত কিচ্ছু অইতে পারে না। এতে লাগে গাড়িয়ে কতখান চড়িয়া যাইমুগি, কুনু অসুবিধা হয় না, কষ্ট হয় না। কিন্তু ভাই, ফ্লাইট চড়ার লাখান কষ্ট অইতা মানে কইয়া মাতি লাভ নাই। যে চড়ে আর যে যায় সফরো হে বুঝ পায় যে এই 4-5 ঘন্টা, আমরা সৌদি থাকি বোম্বাই যাইতে 5 ঘন্টা সময় লাগে, আবার বোম্বাই থাকি গুয়াহাটি যাইতে আরো প্রায় 2-2.5 ঘন্টা লাগে। তো দেখইন বোম্বাই ল্যান্ডিং অই যার আমি, আর বহুত কষ্ট করিয়া, না ঘুমে ধরে, না সিট ইটা মানে কিতা কইতাম, নরমাল সিট যেটা, ইটা বহুত বেজুতির কষ্টর সিট, হুরু সিট থাকে।